সো ভিউয়ার্স, আমরা এখন টুনু ভাইর লগে মাতমু, টুনু ভাইর লগে মাতমু, জানমু বর্তমানে তাইন কিলা চলরা, বন্যার পরে তাইন সংসার কিলা চালাইরা, কতটুকু টানা হেচড়ার মাঝে আছইন বা ঘর দুয়ার অবস্থা জানমু। তোমরা কিতা অবস্থা, ভালা আছো নি ভালা? ওই আল্লাহর হুকুম মানে আশা করি মতো ভালা আছি। ভালা আছো? সে বন্যার সময় পানি আছে তখন কুনো আছলায় পানির সময়? আমরা তো আইছলাম তোমার বাড়িত, তোমারে পাইছি না। না, পানির সময় গেছিলাম যে আমরা শিবলু ভাইসাবর বাড়ি। শিবলু ভাইসাবর বাড়ি? শিবলু ভাইসাবর বাড়ি। কতদিন থাকছো এখানো? এখানো থাকছি প্রায় 15-20 দিন থাকছি। 15-20 দিনের মতন? 15। তো পানি যাওয়ার পরে, ঘরর কুনু ক্ষতি অইছে নি পানিয়ে? না, ঘরর ক্ষতি অইছে। কিতা কিতা ক্ষতি অইছে? ঘরর ক্ষতি অইছে, ঘর আমার যা মাটি গেছে ঘরর। মাটি গিয়া ঘর গাত অইয়া ঘরর গাত কারা ধরি নিছে। বেড়ার টিন, তুফান দিছিল বন্যার সময়, তুফানে বেড়ার টিনরে ওবায় হালাই দিছে। ধরিল পড়বার সম্ভব ডিকা ঢাকা দিয়া রাখছি। ডিকা দি এখনো রাখছো? ডিকা দি রাখছি। এখন বন্যার পরে চলরা কিলা এখন? বন্যার পরে এখন চলরা মাইনষে যে দিছিল, কিছু তো মাইনষে সাহায্য করছে। সাহায্য করছিল। ওটা কিছু গিয়া এখনো আছে নি এগুলা? ও তো আছে, আর কিছু মাঝে মাঝে কিছু কাম কাজ পাইলে করি। মানে এখনো কন্টিনিউ প্রতিদিন কাম না, মাঝে মধ্যে? মাঝে মধ্যে। যে মাছ টাছ মারা নিতে আরো টাটকা মাছ এগুলা? ও মাছ টাছ মারা নিতে হুরু মাছ লাগে ইতা। কিতা মাছ লাগে? মখা। মখা মাছ। হুগা। হুগা। বড় মাছ মারো নি? না, বড় মাছ তো লাগে না, এবছর বড় মাছ তোমার ফ্যামিলিত মানুষ কয়জন? পাঁচজন। তোমার বাচ্চা ছেলে সকল পাঁচজন? হয়, পাঁচজন। আচ্ছা। এখন পুরা সম্পূর্ণ কাম কাজ নাই, আর টিনর ক্ষতি অইছে বেশি, নাই না? হয়, হয়, মানে টিনর ক্ষতি অইছে, ধরিল টিনটা কি সেফা টেফা, ও দেখো তো, তুফানে। ও দেখো তো, উল্টাই লিছে। বুঝতে পারছি। এ তরি রইছে উল্টাই। বুঝছি। ও যে নে হবাই দিছিল তুফান। এই তুফানে। তক্তার লুয়া তুলি লিছে। তে ইয়ে নাই নি, সরকার থাকি কুনু ত্রাণ বা আইছে নি, বন্যার পরে, যে ঘর অওয়ার পরে বা আমরা ওয়ার্ড মেম্বারে দেখা দেখছইন নি বা কুনু যে কুনু ত্রাণ বা আইছে নি সরকার থাকি আর? না, মেম্বারে আর দেখছি নি, শুনি নাই, আইছে না। আইছে না। আওয়ার পরে আর আইছে না। কুনু খোঁজ খবর লইছইন নি এর মাধ্যমে? না, আর আওয়ার মাধ্যমে আর কেউ খোঁজ খবর লইছে না। কুনু ত্রাণও আইছে না আর? না। ও যাও আমরা পাইছি, বন্যার সময় যখন ঘরে দুয়ারে পানি উঠছে, এ সময় যাও পাইছি আমরা, মিছা মাততাম কেনে, পাইছি। অবশ্যই। গাঁওর মাইনষেও সাহায্য করছে, বারা মাইনষেও সাহায্য করছে, যতটুক পারে তারা করছে। অবশ্যই। আর ও সাহায্য আমরা গিয়া কিছু বন্যার সময় কাম কাজ তো আছিল না, কেউ রানতেও পারছে না। ঘর দুয়ার বুড়াইল তো, অবশ্যই। রানতেও পারছে না, খাইতেও পারছে না। তে এরা দেনায় মাইনষর কিছুটা জান বাঁচছে আর কি। আচ্ছা। বুঝছেন? সো ভিউয়ার্স, আমরা দুইজন লগে মাতলাম, দুইজনর সেম কথা, মানে এখন বন্যা যাওয়ার পরে কাম কাজ তেমন পরিমাণ নাই, আছইন, বাট অনেক কষ্ট করি। আমার চাচা কইছইন, তাইন ঘর দুয়ারো পানি উঠায়, ঘরো যে দরজা বা মাটি আছে, মাটি ভিটার যে তলে যে মাটি ঢেউ লইয়া গেছে গি, মানে অবস্থা, বিল্ডিং অবস্থা খারাপ, মানে অবস্থা প্রচণ্ড খারাপ। এবং সন্ধ্যা রাইত অই যায় করি আমি দেখাইতে পারলাম না, দেখাইলাম না। টুনু ভাইর লগে মাতলাম, টুনু ভাই ঘর তুফানে নষ্ট করি লিছে। সো দেশে বিদেশে যারা দেখরা তারার লাগি দোয়া করবা, আর যদি আপনারা পারেন তারারে সহযোগিতা করবা, কারণ গরিবের পাশে দাঁড়াইলে আজ না হয় কাল মৃত্যুর পরে এই উসিলায় আপনারা হয়তো জান্নাতবাসী হইতে পারেন। সো আপনারা ভালা থাকবা, আর দুইজনর লাগি দোয়া করবা, পরবর্তী ভিডিও দেখার অপেক্ষা থাকবা। আজকে আপাতত আমরা আমথুম থাকি বিদায় নিই, ভালা থাকবা। আসসালামু আলাইকুম।